뼈가 약해지면 어떤 일이 생길 것 같아요? 뼈가 약해지면 더 잘 부러지지 않을까요? 뼈가 그냥 이렇게 부러진다. 금도 잘 네. 가고 더 잘 부러지고. 그렇게 생각이 되죠? 네. 자, 제가 뭔가 하나를 보여드릴게요. 네네. 뭐 녹화 중에 과자를 가져오셨어요? 자, 이거 드시려고 준비한 건 또 주시는 아니고요. 거예요? 네, 자, 이게 정상적인 뼈라고 한번 생각을 해봐요. 네. 이 뼈를 그렇게 생각한다고요? 네, 정상적인 뼈예요. 네. 근데 이 뼈에 이제 충격이 가해지면 정상적인 골밀도일 때는 그냥 이렇게 똑 부러진단 말이에요. 네. 이게 우리가 알고 있는 부러지는 신영 씨가 네. 얘기한. 그런데 만약에 골다공증이 있는 상태다. 그러면요, 뼈가 부러지는 게 아니고요. 이렇게 될 수가 있는 거예요. 진짜로요? 와. 그것도 작은 충격에. 작은 그냥 충격. 조각조각이 났어요. 아, 그 너무 난 지금 너무 충격적이어갖고 너무 무서운데 지금? 네. 아니, 그러니까요. 그러니까 이게 보통 우리가 살다가 뭐 예를 들어서 뭐 팔을 뭐 어디 세게 부딪혔다든지 이러면 부러지잖아요. 그렇죠. 교통사고가 나거나 아주 네. 뭐 떨어지거나 네. 큰 충격에 골절이 생길 수 있지만 이런 골다공증 있는 분들은 그냥 살짝 넘어지셔서 주저앉았는데 엉덩방아 찌셨는데 저렇게 저건 바스러진 거예요. 바스러- 그러니까요. 수 있는 저렇게 거죠. 과자로 또 보니까 네. 훨씬 더 이게 심각하다는 걸 깨닫게 되네요. 그러니까요. 와. 보통 이제 골다공증이 발생하면요. 재채기 같은 아주 작은 충격에도 골절을 입을 수가 있는 거고요. 그러니까 그 정도에도 골절이니까 뭐 이렇게 엉덩방아를 찢거나 넘어졌을 때는 아주 심각한 골절을 입을 수가 있는 건데 문제는 이 골절이라는 게 그냥 부러지거나 금이 가는 게 아니고 이렇게 뼈가 으스러질 수 있다는 게 문제고요. 이렇게 으스러지는 정도의 골절이 척추뼈나 고관절에 생길 수가 있어서 그럼 이제 사망률도 높아지고 합병증도 생기고 회복이 굉장히 어려워진다라는 거예요. 특히 노년층이 두려워하는 척추 압박골절. 아래쪽에 있는 척추가 위쪽에 있는 척추의 힘을 이기지를 못하고 그냥 주저앉게 되는. 아까 홍현진 씨 엑스레이처럼 되는 그렇죠. 거 말하는 거죠? 큰 외상이 없어도 이렇게 척추가 주저앉을 수 있는 대표적인 골다공증과 관련된 골절이 바로 이 척추 압박골절이에요.